మరిన్ని అప్డేట్స్ కోసం మీరు నన్ను ఇన్స్టాగ్రామ్ మరియు ఫేస్బుక్లో కూడా ఫాలో అవ్వచ్చు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ అన్వర్ మొహమ్మద్ మోటో బ్లాగ్స్. అందరు బాగున్నారా? ఇప్పుడైతే నేను రైడ్లో ఉన్నాను. మనం ఇప్పుడు రాపూర్ వాటర్ ఫాల్స్ ఉన్నాయి కదా, సిద్ధేశ్వర వాటర్ ఫాల్స్, అక్కడికైతే వెళ్తున్నాం. సిద్ధేశ్వర, అది దాన్ని శివకోన వాటర్ ఫాల్స్ అని కూడా అంటారు. ఇక్కడి నుంచి మనం నెల్లూరు నుంచి వచ్చాము. పొదలకూరు రూట్లో అయితే ఉన్నాం మనం. ఇంకా పొదలకూరుకి ఇక్కడి నుంచి 18 కిలోమీటర్స్ అయితే ఉంది. ఇప్పుడు నాతో పాటు నాతో పాటు నా ఫ్రెండ్స్ సాయి అండ్ శివ కూడా వస్తున్నారు. అయితే బైక్లో వెళ్తూ మాట్లాడుకున్నాం. అయితే యాక్షన్ క్యాంప్ వ్యూలోకి అయితే వెళ్ళిపోదాం. ఓకే ఫ్రెండ్స్, ఇక్కడి నుంచి అయితే డైరెక్ట్ యాక్షన్ క్యాంప్ వ్యూలోకి అయితే వచ్చేసాను. ఇక్కడ నుంచి మేము పొదలకూరులో వెళ్ళి లంచ్ చేసి అటు నుంచి అటు వెళ్ళిపోదాం. రూట్స్ చూసారు ఇక్కడ నుంచి పొదలకూరు రూట్స్ సూపర్ బాగుంటాయి. రాపూర్ బాగుంటాయి. రాపూర్ ఘాట్ సెక్షన్ అయితే కొంచెం దగ్గరగా ఉంటాయి. నాతో పాటు మనల్ని ఇద్దరిని తీసుకొచ్చాను. వాడికి ఫోన్ చేసి నువ్వు ఖాళీగా ఉన్నాను, వాటి ఇద్దరు ఖాళీ ఇద్దరిని సండే రోజు తీసుకుంటున్నా. నేనైతే మొన్నటికే సండే ప్లాన్ చేసుకుని వెళ్తున్నాం. సో సండే అయితే చేసింది. ఇంటికాడి నుంచి మేమైతే 11కి అయితే బయలుదేరాము. నెల్లూరు సిటీ అంతా ఆల్రెడీ చూపించిన రూటే కాబట్టి అంతా స్కిప్ చేసేసాను. సో ఈ రూట్ కొంచెం బాగుంటుందని మళ్ళీ చూపిస్తున్నాను. ఓకే ఫ్రెండ్స్, ఇక్కడ నుంచి అయితే మనం పొదలకూరు రూట్లోకి అయితే వచ్చినాం. రాపూర్ ఇక్కడి నుంచి 32 కిలోమీటర్స్ అయితే ఉంది. ఒకేసారి మన పొదలకూరు లాగి ఫుడ్ తినేసి అయితే వెళ్ళిపోతాం. టైం ఇప్పుడు అరౌండ్ 1:50 అంటే 2 అవుతుంది. ఒకేసారి తినేసి బయలుదేరేస్తాం. ఇదంతా పొదలకూరు రూట్. ఇది ముందు చూద్దు రాదు. చెమటకి అంతా కక్కేసింది, అంతా బాగా తడిసిపోతా ఉంది. జాకెట్ ఒకటి ఎండకు కూడా. జాకెట్ వెళ్ళేప్పుడైతే కొంచెం కూల్గా వస్తుంది. జాకెట్ ఆపితే మాత్రం కాలిపోతుంది. మధ్య మధ్య స్పీడ్ బ్రేకర్స్ ఒకటి. పెద్ద స్పీడ్ బ్రేకర్స్. పొదలకూరు రూట్ అయితే బాగుంది. ఈ రాపూర్ రూట్ నుంచి ఘాట్ రోడ్ అయితే సూపర్గా ఉంది. అంతా పెద్ద పెద్ద వెహికల్స్ తిరిగిపోయి చూడడం. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మేము రాపూర్కి అయితే వచ్చాం. రాపూర్లో వచ్చి ఫుడ్ అయితే తిందాం అనుకున్నాం. ఫ్రైడ్ రైస్ తీసుకున్నాం. చికెన్ ఫ్రైడ్ రైస్ అయితే ఆర్డర్ చేసాం. అయితే వచ్చినాయి. ఇప్పుడైతే ఎంజాయ్ చేస్తూ తింటున్నాం మేము. మా వాడైతే ఫుడ్ అయితే బాగా ఎంజాయ్ చేస్తే తింటున్నాడు. బ్రో చూడు బ్రో.
ఓకే ఫ్రెండ్స్, ఇక్కడ నుంచి అయితే మా డెస్టినేషన్కి వచ్చి ఇంకా 10 కిలోమీటర్స్ అయితే ఉంది. స్ట్రైట్ వెళ్ళాలా. అక్కడి నుంచి మా ట్రెక్కింగ్ అయితే స్టార్ట్ అవుద్ది. మన వాళ్ళు ఈత కొడదామని షార్ట్ స్కోర్ తీసుకున్నారు. చూద్దాం ఆడ వాటర్ ఎట్టున్నాయో ఆ సిచ్యువేషన్. ఎంత ఫారెస్ట్ రేంజ్ ఇదంతా. దారిలో బోర్డు కనిపిస్తుంది. రూట్ అంతా సూపర్ బాగుంది. ఇక్కడ నుంచి మనకి ఏదో నీళ్ళు అయితే కనిపిస్తున్నాయి కదా. ఆ హిల్ చూసారా అంత పెద్దగా. దారిలో మనకి ఏదైనా చెక్ పోస్ట్ ఉన్నాడా. చెక్ పోస్ట్ దాటుకొని కొంచెం ముందుకు ఎదురెదురుగా రోడ్డుకి మధ్యలోనే ఉన్నాయి స్ట్రైట్గా హిల్స్ చూసారా. చుట్టుపక్కల పక్కనే చల్లగా అయితే గాలి అయితే వస్తుంది. అంతా చెట్లు మధ్యలో రోడ్డు. అబ్బా, యారు రాస్తున్నాడా? ఏం బ్రో లోపల నుంచి పోయేది అత్తేనా అడుగు. అబ్బా దిగరా సాయ అడ్డది. ఫ్రెండ్స్, ఇప్పుడైతే మేము ట్రెక్కింగ్ అయితే చేస్తున్నాం. వచ్చేసాం. 1 కిలోమీటర్ అంట. నడుచుకుంటా వెళ్తున్నాం. చూపిస్తా చెప్పు. ఇక్కడి నుంచి 1 కిలోమీటర్ అయితే ఉందంట. నడుచుకుంటే అయితే వచ్చేసాం. మాకు సింబల్స్ ఇవి కనిపిస్తుంది కదా, ఈ సింబల్స్ అంట లోపలికి స్ట్రైట్గా వెళ్ళేదానికి. ట్రెక్ చేసుకుంటే వెళ్తా ఉన్నాం. ఫారెస్ట్ ఇదంతా ఫారెస్ట్ ఏరియా మధ్యలో నడుచుకుంటూ వెళ్తాం. ఫ్రెండ్స్, ఇక్కడి నుంచి మేము లోపలికి అయితే వెళ్తా ఉన్నాం. అంతా సింబల్స్ ఇక్కడి నుంచి నడుచుకుంటూ వెళ్తా ఉన్నాం. వెళ్ళేప్పుడైతే ఫుల్ ఎగ్జైట్మెంట్ అవుతుంది. వచ్చేప్పుడే దోలు తిరిగిపోద్ది మాకు. ఇక్కడంతా కూర్చొని అలా కుడుకుంటే తరగా పగిలిపోతాయి. అంత డౌన్లో వచ్చి రావాలా. అమ్మ, ఏనాడో ట్రెక్కింగ్ చేయలేదు ఇట్లాంటివి. ఫస్ట్ టైం. టెంపుల్ కూడా ఎక్కితే రే వదిలి వెళ్ళిపోకంటారా నాయన. అమ్మా బాడ ఈ లోఫర్స్ వేసుకోమా నడుస్తాను. బ్రో అట్టేనా? ఇటు పోవాలా అదే ఓకే, అర్థం కాల. మధ్యలో ఆగిపోయాం. ఏం లేదు ఇక్కడ, ఎవరు మనుషులు కూడా కనిపించలేదు. ఇలా చూడు ఎవరు కనిపించలే. అట్టమో బ్రో, డూప్లికేట్ బ్రో. తెల్లగా ఉంచా ఏంది అదే?
డూప్లికేటా నాకేనా బ్రో ఎలా ఉంది ట్రెక్కింగ్ ఫస్ట్ టైమా సూపర్ బ్రో హాయ్ బ్రో ఫ్యాంటాస్టిక్ మైండ్ బ్లోయింగ్ సార్ ఇక్కడి నుంచి అయితే నడుచుకుంటా అట్టే వచ్చేసాం మీకు వాటర్ సౌండ్ ఏదో వినిపిస్తుందో లేదో చూడండి వినిపిస్తుంది వాటర్ సౌండ్ అయితే ఫ్రెండ్స్ మేమైతే కరెక్ట్ అయితే రీచ్ అయిపోయాం ఒక్కసారి మీకు వాటర్ ఫాల్స్ చూపించింది చూడండి ఎట్ట ఫ్లో అవుతున్నాయో నీళ్ళు బ్రో బ్రో సాధించాం ఏం సాధించారు అక్కడ ఘాట్ ఇట్ శివాయి అయిపోయి శివాయి అయిపోయి చూడు బ్రో ఎట్టుంది సూపర్ బ్రో ఫ్రెండ్స్ ఇప్పుడే మేము గుడి దగ్గరికి వచ్చాం ఇది శివుడి టెంపుల్ సిద్ధేశ్వర కోనలో ఉన్న శివుడి టెంపుల్ ఇది చూపిస్తాను మీకు క్లారిటీగా చూపిస్తా చూడండి కనిపిస్తుందా ఇది సిద్ధేశ్వర కోనలో ఉన్న శివుడి టెంపుల్ ఇది లోపల చూడండి ఇది టెంపుల్ క్లోజ్ ఎవ్వరు లేరు క్లోజ్ చేస్తున్నాం వచ్చిన వాళ్ళు ఓపెన్ చేసుకొని దేవుని అయితే దర్శించుకుంటున్నారు బయట ఉంది ఇది నంది కనిపిస్తుందా వాటర్ ఫాల్స్ సూపర్ కదా సూపర్ ఎంజాయ్ చేసాం మేమైతే మునిగాం కూడా కొంచెం ముందు అయితే చాలా లోతుంది చూడండి అంతా కొండల మధ్యలో ఉన్న టెంపుల్ ఇది 1 కిలోమీటర్ 1 కిలోమీటర్ అయితే రావాలి ఇక్కడి నుంచి టెంపుల్కి 1 కిలోమీటర్ వస్తే శివుడి టెంపుల్ అండ్ వాటర్ ఫాల్స్ సూపర్ అంటే సూపర్ ఉంది బ్రో చెప్పులు చూడు బ్రో నేను అటు అంగడి చూస్తా పోతానా ఏదలేదా కోటున్నట్టున్నా నేనే అన్నాను రా చూడరా వాళ్ళ ముందు వాటర్ బాటిల్ తీసుకున్నాను ఇంకేం వెయిట్లే తీసుకోపోదాం ఏమే జ్యూస్ తాగుతాను ఆడున్నా ఇంకోటి మొన్న హోటల్ కలపిల్లా నా ఫ్యాన్స్ గారు ఉన్నారు ఓకే ఫ్రెండ్స్ మేము ఎప్పుడైతే రావూరు నుంచి అయితే రిటర్న్ అయిపోయాం
ఇక్కడ నుంచి నెల్లూరు 62 కిలోమీటర్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో అయితే ఇక్కడి నుంచి అయితే ఎండ్ చేస్తున్నాను. ఐ హోప్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్, సబ్స్క్రైబ్ చేయండి. పక్కన బెల్ ఐకాన్ ఖచ్చితంగా ప్రెస్ చేయండి. నా ఇన్స్టాగ్రామ్ అండి, ఇక్కడ కూడా నన్ను ఫాలో అయిపోండి. అండ్ థ్యాంక్ యూ. సీ ఇన్ ద నెక్స్ట్ బ్లాగ్.